자, 구강 삽입형 코골이 방지구입니다. 자, 특허 등록 10-2496670 2023년에 등록된 거고요. 약간 뭐 모양을 딱 보시면 아시겠지만 이게 이제 치아이고요. 치아를 덮는 구조죠. 이게 이제 입천정의 위치가 돼서 혀가 말리거나 이런 것들을 막는 구조라는 걸 볼 수가 있습니다. 여기 이제 길이가 이제 여러 가지 조정을 할 수가 있을 거고요. 이 부분이 이제 치아가 들어가게 돼서 고정이 되게 되겠죠. 이걸 측면에서 보게 되면, 자, 여기 이제 치아가 들어가게 되고, 우리 아까 보여드렸던 이렇게 입천장에 이렇게 들어가게 됩니다. 그래서 이 부분이 영국의 부분에 이제 고정이 돼서 혀가 말리거나 이런 것들을 막게 됩니다. 여기 이제 상세하게 나와 있죠, 이 부분이. 그러니까 이 부분이 영국의 부분입니다. 이 부분들. 그래서 이 부분을 이제 고정을 하게 되기 때문에 또 어떤 혀가 말린다든지 혀가 뭐 서로 이제 협착이 된다든지 이런 부분들을 방지할 수 있게 돼서 구강에 삽입하는 형태로 된 코골이 방지구 특허라고 할 수 있습니다.